ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އަހަރުމެން ކުރީގެ ދިވެހިން އުޅެފައިވާ ރީތި ގޮތްތައް ބަލާލަން ބޭނުންތަ؟ އާ، އެކަމަކު ކިހިނެއް ބަލާނީ؟ ތިބުނަނީ މާ ކުރީގަ ދިވެހިން އުޅުނު ގޮތެއްނު. އާ، އެކަމަކު މިހާރު އެލްކޭޖީ ސީގެ ކުދިން އެތިބީ ދިވެހިންގެ ކުރީގެ ގޮތްތައް ދައްކާލަން ތައްޔާރުވެގެން. އެލްކޭޖީ ސީގެ ކުރިޔާ މިހާރުގެ ތަފާތު ބައްލަވާލައްވާ. މަންމާ، އެހާ ގިނަ މީހުން އެއްވެގެން ކުނިކަހަނީ ކީއްވެ؟ އެއީ ކުރީ ޒަމާނުގަ ރަށުތެރެ ސާފުކުރާ ގޮތް. ރަށުތެރެ ސާފުތާހިރު ކުރުމަށް ކޮންމެ ގެއަކުން ވެސް މީހަކު ނުކުންނާނެ. އެހެންތަ މަންމާ؟ އޭރުގެ މީހުން ހާދަ ރަނގަޅޭ ދޯ؟ އާ ދަރިފުޅާ، އޭރުގެ މީހުންނަކީ ހަމަ ވަރަށް ރަނގަޅު ބައެއް. އެކަމަކު މިހާރު އެކަހަލަ ކަމެއް ކުރުމަށް ރަށުތެރެއިން މީހުން ނެރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އޭރު އެ އޮންނަ ސާފުތާހިރު ކަމެއް މިހާރަކު ނުފެނޭ. ބައްޕާ، އެމީހުން އެ ދޯންޏަށް ކީއްތޯ ކުރަނީ؟ މިހާރު ދަރިފުޅުމެންނަށް އެކަހަލަ މަންޒަރު ވަރަށް ނުފެންނާނެ. އެ ހުރިހާ މީހުން އެކުވެގެން އެ އުޅެނީ ދޯނި އެހެލުމަށް. ބައްޕާ، އެހާ ގިނަ މީހުން އެއްކުރަން ހަދާނީ ކިހިނެއްތޯ؟ އެ ދޯނި އެހެލަން ތައްޔާރު ކުރާނީ އެ ދޯނީގެ ފަޅުވެރިން. ދެން އެމީހުންނަށް ކަން ތައްޔާރު ވުމުން ރަށުގެ އެއްކޮޅުން ފެށިގެން ބާރު އަޑުން ރައްޔިތުންނަށް ގޮވަމުން ދާނެ. އެ ގޮވަމުން ދާއިރު ގަޑިވެސް އެމީހާ ބުނަމުން ދާނެ. އަހަރެމެން ވެސް ހިނގާ އެތަނަށް ދަމާ، އެކުދިންނަށް އެހީވެދޭން. ކޮބާ ހުޅިޔާނބެ؟ ވަލުގަ ހިފާ ތައްޔާރުވޭ. ދަމާ، ދަމާ، ބާރަށް ދަމާ. ފޯރީގަ ދަމާ. ދަމާ، ދަމާ، ބާރަށް ދަމާ. ހިތްވަރުލާ ދަމާ. މަންމާ، އަޅުގަނޑު ވަރަށް ވަރުބަލި ވެއްޖެ. ދެނެއް ނުހިނގޭނެ. އަހާ ކޮކޯ، އަވަހަށް އާދޭ މިގެއަށް. ވަދޭ އެތެރެއަށް. ހުރިހާ ކުދިން އަވަހަށް އިށީންނަމާ. ތީ ކޮން ރަށަކު ބައެއް؟ މީ ކައްޓަލަފުށީ ބައެއް. ކޮންކަހަލަ ދަތުރެއް އައިސްގެން ތި އުޅެނީ؟ މީ ޗުއްޓީވީމަ މިކުދިންނަށް މިރަށް ދައްކާލަން އައިސްގެން މިއުޅެނީ. ގެއާ ހަމަޔަށް ނުދެވެނީސް މާ ބޮޑަށް ވަރުބަލިވެގެން އެ އުޅެނީ. ހިނގާ އެއްޗެއް ބޯލަމާ. މިރަށުގަ މި ހޭދަވީ ކުޑަ ވަގުތުކޮޅުގަވެސް ހާދަ އުފާވެރި މަންޒަރުތަކެއް ފެނިއްޖެޔޭ. އާ، އަހަރުމެން ދިވެހިން ކިބައިގަ ކުރިން ހުރި ރީތި އާދަތައް އަދިވެސް އެބަ ހުރި ދޯ؟ އާ، ޒަމާން ބަދަލުވިޔަސް އަހަރުމެންގެ ކުރީގެ ރީތި އާދަތައް ބަދަލުވާކަށް ނުވާނެ ދޯ؟ މަންމާ، އެއީ ހާދަ ގިނަ ދަނޑިތަކެކޭ. ދަރިފުޅާ، އެއީ ދަނޑިތަކެއް ނޫން. ތެދެއް ދަރިފުޅާ، އެއީ ދަނޑިތަކެއް ނޫނޭ، އެއީ ދަރުބަނޑިތަކެއް. އެއީ ކޮންތާކުން ހޯދާ އެއްޗެއްތަ؟ އެއީ ވަލުތެރޭ ހިކިފަ އޮންނަ ގަސް ކޮށައިގެން އެއްކޮށް ހަދާފަ އޮންނަ އެއްޗެއް. މަންމާ، އެކުދިން ހާދަ މޮޅޭ ދޯ؟ އަހަރުމެން ވެސް ހިނގާބަލަ އެތަނަށް ގޮސްލަމާ. ކަމެއް ދިމާވީ ކަންނޭނގެ. ކިހިނެއް ވެގެންތޯ މި އުޅެނީ؟ މި އުޅެނީ ލަސުން. މީހަކު ވީނުވީ ތަނެއް ނޭނގި ގެއްލިގެން. މިހާ ކުއްލި ގޮތަކަށް މި އެއްކޮށްލީ މާވަޑިގެ ހަސަންފުޅު އިއްޔެން ފެށިގެން ނުފެނިގެން އުޅޭތީ. ތިޔަ ލޮބުވެތި ރައްޔިތުން އަވަހަށް ރަށުތެރެއަށް ނުކުމެ ހަސަންފުޅު ހޯދުމުގެ މަސައްކަތް ފަށާދީ. ދަރިފުޅުމެންނޭ، މިރަށުގަ އަދިވެސް ކަންތައް އެކުރަނީ ހަމަ އެންމެ ކުރީ ޒަމާނުގަވެސް އެކަން ކުރާ ގޮތަށް. އޭރުގެ މީހުން ވަރަށް އެކުވެރިވެ އެއްބައިވަންތަވާނެ. އެންމެނާވެސް ގުޅޭނެ. ބައްޕާ، އަޅުގަނޑުމެންނަށް މިކުރެވުނު ދަތުރަކީ ހާދަހާވާ ގިނަ ކަންކަން ފެނި ތަޖުރިބާ ކުރެވުނު ދަތުރެކޭ. ލައްބަ ދަރިފުޅުމެންނޭ، ޒަމާން ބަދަލުވެއްޖެ. ކަންކަން ވެސް މުޅިން ބަދަލުވެ ތަރައްގީވެފަ މިއޮތީ. ޒަމާން ބަދަލުވެ ތަރައްގީވެ ކުރިއެރިޔަސް ކުރީގެ ރީތި އާދަތައް ދޫކޮށްލާކަށް ނުވާނެ.